저는 잠깐만 이게 그 뭐야? 네. 내가 그 좀 뭐 하시고 싶어가지고 목말라 내 냉장고니까. 지훈 씨다. 아니 뭐 이거 뭐 얘기도 없이. 아니 뭐 이거 뭐 얘기도 없이. 어디 가냐 또. 장기야 장식. 당신은 안에 됐다는 거야. 이게 무슨 야, 사케 한 잔이랑 같이. 여기 구급차 먼저 좀 불러놔주세요. 야. 야 이게 지금 현실감이 없어 지금 느낌이. 네. 우와.